안녕하세요. 네, 시즌이 좀 있으면 끝나는데요. 한번 부계정으로 넘어가서 시즌이 끝나면 본계정은 트로피가 안 떨어질까 한번 해보도록 하겠습니다. 지금 그럼 빨리 부계정으로 넘어가도록 할게요. 와, 됐습니다. 접속을 했고 일단은 신규 이벤트 다 받아보도록 하겠습니다. 네, 남은 시즌기간 1분 남았습니다. 그럼 여러분, 그럼 한 10초 남았을 때 한번 할게요. 네, 지금 10초 남았습니다. 9, 8, 7, 6, 5, 5, 3, 2, 1. 하면서 남은 시즌 기간이 계속 좀 리필해서 1분으로 지금 1분으로 이게 리필이 됐고 계속 기다려보도록 하겠습니다. 그럼 다시 10분 남았습니다. 또 8, 7, 6, 5, 4, 3, 2, 1, 0초. 네, 됐습니다. 이거 돌리면 또 이게 그게 끝날 것 같거든요. 한번 돌리고 보도록 하겠습니다. 이게 부계정이어서 뭐 그렇게 하면 지금 얘도 공격을 안 해. 본계정도 이렇게 봐봐, 이 셀리가 원래 붙어야지 정상인데 안 붙네. 공격을 안 해. 이거 한 판 돌리면 나아지겠죠. 이게 트로피가 넘어갔는데 본계정이 트로피가 과연 떨어질까 기대가 됩니다. 와, 얘 궁극기도 안 써네. 본계 AI야? 아니, 뭔 곰돌이한테 궁극기를 쓰냐? 와, 젠그랩이 이렇게 너무 쉬웠어. 너무 쉽잖아. 야, 빠져라. 빠질 필요가 없다, 이쪽에선. 이건 빠질 필요도 없지. 본계정이었으면 다 빠졌지, 그냥. 4, 3, 여우만만. 그렇지, 여유만만. 됐습니다. 매치 종료가 됐고, 스타플레이어까지 받았습니다. 활까지 딱 받아주면, 스타프 토큰까지 딱 받아줬습니다. 됐을지 한번 봅니다. 오, 됐습니다. 지금 이거 13일로 풀이가 되는데 본계정 한번 넘어가도록 하겠습니다. 이거 어떻게 될지. 이거 편집자님 보고 있죠? 편집자님 이거 모자이크 처리 좀 해주세요. 한번. 와. 뭐야? 와, 지금 난리 났습니다, 여러분. 와. 나의 피 같은 트로피 16,600치인데. 와, 이것도 어떻게 올려? 또 어떻게 올려? 망했습니다. 아니, 이게 안 떨어지네. 기대했는데. 진짜. 상상했던 거는, 진짜 안 떨어지는 거였는데. 또 떨어지네. 피 같은 트로피에.
아, 진짜 망했다. 이거 또 언제 다 올려. 16,000 이거 이제 나 이거 어제 내일 있잖아. 오늘 16,800 달성하고 내일 17,000 달성하려고 했지만 이거 하고 근데 이게 진짜 트로피가 시즌 종료가 바로 되네. 아니 근데 그때보다 더 많이 받았어. 실화냐? 와, 엄청 많이 받았어요. 1690개? 그래, 이거 메가 상자 사고 만다. 만약에 대형 상자 메가 상자 까고 만다. 만약에 그쪽에서 그 미스터피나 그거 안 나오면 나 진짜 이거 불을 정말 아직 안 나왔다. 아, 이거 정말. 그럼 나오겠죠. 아, 정말. 이거 분기정은 한 20랭크 달성해야 되려나? 아, 진짜 이거 또 언제 내 트로피, 피같은 트로피, 정말. 내가 이거 피같은 트로피를 어떻게 모았는데, 정말. 정말. 와, 근데 역시 슈퍼셀 저렇게 일 잘합니다. 역시 안토니. 와, 공격을 안 하네? 공격을 안 하죠? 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 부계정은 이게 한번 20랭크 달성해보고 한번 해보면 되네? 그렇지. 야, 뭐야. 너무 쉽던데? 역시 부계정이라서 그냥 너무 답답한다. 뭔 카톡이 계속 오냐? 카톡 모자이크 처리해주시고. 그리고 그 편집자님이 그 랜덤 YT라는 그 유튜브를 하고 있다니까 구독 한 번씩 부탁드립니다. 아니 뭐 저보다 구독자가 훨씬 많지만 좋겠다. 중국기 안 써도 되지만 계속 중국기를 쓰고 가자. 뭔 계속 카톡이 오냐. 그래, 지금 스타토큰까지 받았고 대형 상자랑 한번 까보도록 하겠습니다. 뭐야? 아무것도 안 나오나? 빨리 넘어가도록 할게요. 여러분 나왔죠? 상점 신규 크랙입니다. 야, 왜 안 나와? 여기 있네. 이거 진짜 내가 이거 이 메가 상자가 메가 상자 No, 망했네요. 저게 망했네요. 효과음 좀 넣어주시면 감사하겠습니다. 안 나와. 스타 포인트만 날려고 트로피만 날렸어 정말. 일단은 저 망한 것 같고요. 진짜 이거 또 언제 나올려? 이거 만들죠. 그래서 언제 달성해 진짜. 내 트로피 같은. 여러분 그럼 이쪽에서 마치도록 하겠습니다. 좋은 영화 제작하셨으면 구독과 좋아요 많이 부탁드립니다. 그럼 안녕.